이거 무슨 나무예요? 참나무. 참나무. 참나무가 잘 타. 아, 잘 타고 냄새도 없고 네. 화력도 강하고 네. 오래 타고. 참나무가 이게 단단하거든. 또. 네. 단단하니까 음. 좀 무겁고. 그럼 이것도 약간 매주 조금씩 다 해놓으시는 거죠? 하시는 거죠? 한 번에 하면 힘드니까 네. 조금씩 하루에 네. 한 몽달을 떼는 게 아, 어떻게 해야 되려나? 한 60, 70? 그 정도. 1년에 60, 70일이요? 아니, 하루에 60, 70kg. 아, 그래요? 하루 종일 떼면 아, 한 몽달에다가. 아, 이게 힘을 안 내 되는 게 아니거든. 네. 힘쓰는 거 같지만 힘을 빼야 돼. 힘을 빼서? 음. 잘하는 요령이 있어요? 그럼. 어떤 요령이에요? 일단, 팰 때, 네. 이 나이테 봐야 되고, 아, 옹이가 있는 부분은 잘 안 잘려. 아, 그리고 이 나무, 나이테 결 따라가지고 잘라야 되고, 그리고 도끼질. 이 도끼질이 무디거든? 네. 되게 무디여. 근데 이게 날카롭다고 나가는 게 아니거든. 그 힘에 의해서 쪼개지는, 아, 벌려지는 거죠. 힘에 의해서. 근데 이거를 힘으로 쓰면 네. 내가 지쳐, 하다가. 그래서 가볍게 목을 잡고, 이렇게 목을 잡아. 네. 이렇게, 보통 초보도 이렇게 한다, 이렇게. 얼마나 힘들어, 이렇게. 그지? 네. 목을 잡아. 네. 그리고 가볍게 들어 올려서 후려치면서 힘을 네. 빼는 거야. 힘을 빼면서 쭉 당겨주는 거지. 그러니까 이 골프 치면은 헤드 무게 느끼라고 하잖아. 똑같이 이 골프, 이 도끼 무게를 느끼면서 힘을 빼고 내려치면 네. 그 속도가 더 빨라져. 내려맞을 때. 겨울에는 거의 하루 종일 그렇게 60, 70kg 떼겠네요. 그치. 그게 일이지. 이 정도면, 근데 뭐 이 정도면 하루? 하루도? 하루? 지금 패신 것만 하루치. 그죠? 하루. 약간 스트레스 풀리기도 하세요? 이런 거 아니에요? 조금만, 처음만. 처음만? 나머지는 그냥 힘들어. 노동. 이제 그 인계점에 스트레스 풀리고 너무 힘들면, 그러니까 일이라고 생각하면 스트레스 쌓이지. 근데 처음에 팔 때는 좋아. 쫙쫙 나가면 스트레스 풀려. 제대로 딱 맞아가지고 나무가 반듯하게 확 쪼개지면 스트레스 확 풀리지. 알겠습니다. 네. 생각하셨어요? 나중에 한번 해볼려? 한번 해볼려? 해보겠습니다. 이렇게 놓으면서 이렇게 하고 여기 결대로. 어우. 제대로 맞췄네. 이거 맞아요? 또 이제 힘을 더 줘야 되겠지. 와. 근데 이게 이게 이렇게 먹이면은 더 힘들어지는 거잖아요. 그렇죠? 발로 잡고 네. 도끼를 머리를 빼내. 이렇게 빼고 이렇게 가운데로 한번 제대로. 오! 한번 여기를 맞춰서. 오! 제대로 가운데 제대로 맞췄다. 근데 이게 안 쪼개지는데, 이게 생각보다? 이러면 힘만 빼다가 끝나겠네요. 계속 박히기만 하면. 헤드 무게를 느끼고. 옆에. 그렇지. 이거는 이제 쓸 수 있는 거죠, 그렇지, 쓸 수 있지. 세게 내려쳐. 와, 이거. 와. 잠깐만. 아니, 근데 나이테가 이게 맞아요? 이거 보는 게? 그거는 지금 없어요? 동그랗게 됐기 때문에 어딜 쳐도 상관없어. 어딜 쳐도 상관없다. 옹이도 없고. 가운데만 맞으면 나가.
타이어를 두고 하는 이유는 있어요? 튈까봐. 아, 튈까? 쪼개지면서 튈까봐. 위험하잖아. 그렇지. 어우. 어. 와, 이거 쉽지 않다, 진짜. 그만해. 나중에 내가. 예. 고생했어.